잠만 자면 코가 막혀서 자주 깨시나요? 주변 코골이로 스트레스라면 이거 한번 써보세요. 이건 코 안에 가볍게 착용하는 비강 확장기예요. 코 모양에 맞게 자연스럽게 밀착되면서 답답했던 코호흡을 보다 편안하게 도와줘요. 부드러운 의료용 소재를 사용해서 착용감도 편안하고 1등급 신고 의료기기라 안심하고 사용할 수 있는 점도 마음에 들더라고요. 코안 공간을 부드럽게 넓혀주는 구조라 잠잘 때 답답함이 줄고 작고 가벼워 여행이나 출장 갈 때도 하나 챙겨두기 좋아요. 진짜 편하게 숨이 쉬어지는 신세계를 맛볼 수 있는데요. 이건 진짜 써보면 왜 찐템인지 바로 느껴질 거예요. 댓글에 코골이 남겨주시면 정보 바로 보내드릴게요.